제2회 나나라라님께서 보내주신 사연입니다. 저는 생일마다 행복해요. 안녕하세요. 저는 3학년 여학생입니다. 저는요, 생일마다 행복해요. 별거 아니고요. 저는 생일에 제 단짝 2명과 생일이 똑같아요. 그래서 단짝들과 선물을 교환할 수 있다죠. 또 부모님께도 선물을 받으면 2~3개입니다. 그리고 제 생일은 5.18 민주화 운동 기념일이에요. 좋은 날이어서 좋아요. 이게 고민은 아니지만 보내요. 라고 보내주셨는데요. 정말 다른 분들과 생일도 같고 역사적인 날도 겹쳐있으니 정말 생일이 많이 기다려질 것 같네요. 저도 그런 생일이었으면 해요. 그럼 여러분의 의견이나 사연 있으시면 댓글에 적어주고 하세요.